টুথপেস্টর ইতার যন্ত্রণায় আইজ আমার ঘুম অইছে না। আমি আজকে ঘুমো রইছি, বেডো রইছি। আইয়া উঠে কয়, "আপনার টুথপেস্টে কি নুন আছে?" তো গুসা উঠছে, কইছি, "না গো মাই, আমার টুথপেস্টো নুন নাই। আমি ব্রাশো পেস্ট লাগাইয়া উপরেদি নুন ছিটাইয়া তারপর ব্রাশ করি।" হুনিয়া ফিট। কম বয়সো বিয়া করিয়া পড়ছি আমি ফান্দো, এর মাঝে এগু নাই বেটিন গু রইছি কান্দো। মায়া করি মাতলে কয় তুই আস্তা ভন্ড। আমার মামু ঘরো বা হিদিনকু আমরার ঘরো আইছে। তো কর, "আফা জানো নি, আমি সব সময় আমার আম্মার লাগি দোয়া করি।" আমি কই, "তে তো বালা, আম্মার লাগি দোয়া করস, তে কিতা দোয়া করস?" কয়, "আমি সব সময় আম্মার লাগি দোয়া করি যে আল্লাহ আমার আম্মারে একটা সুন্দর শিক্ষিত বালা ফুয়ার বউ দিলাও।" নেট কানেকশন নাই নাকি? হইছে, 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 যাচ্ছি। Hi friend, I am live. আমার কোনো ইউটিউব চ্যানেল নাই, আমার নাম দিয়ে যেগুলি খুলছে সেগুলি সব ফেক। আর কিছু বলা যায়? ঠান্ডাত আইয়া পরে বন্ধু বালা পাও আমারে, তোমার লাগি মনো আমার চিতার আগুন জ্বলে, আমার মুখর কথা বৃথা যাইতো নায় রে, আমার মুখর কথা বৃথা যাইতো নায় রে, কারণ আমি সিলেটি ফুয়া, কারণ আমি সিলেটি ফুয়া। একটা জিনিস চিন্তা করলাম, যেরা বেশি ফোন ইউজ করে, যেমন আমি, তারা যুদি 2-3 ঘন্টা ফোন আতো না লয়, আর ফোনে যুদি মাততো পারতো, তে কইলো নে, "হে ফোনর মালিক, তুমি কই আছলায়? আমি তো বুঝছি তুমি মনে হয় মরি গেছলায়।" তোমার মতো হাজার ছেলে আমার পিছু ঘোরে, এক তুড়িতে হয় জীবিত, এক তুড়িতে মরে, তুমি বোঝো নি। রং দেখেছো তুমি রঙে, কোনটা দেখো নি? ঢং দেখেছো তুমি। সবে খালি আমারে কইন, "আফা, ভয়েস দি ভিডিও করউক্কা, ভয়েস দি ভিডিও করউক্কা।" ভয়েস দি ভিডিও করি আনলে অন্য যেরা আমার ভয়েস নিয়া ভিডিও করে, আমার যে বালা লাগে দেখতে, বাট অউ সময় খারাপ লাগে যে সময় তারার লাইকস অকল দেখি। আমারে কেনে লাইকস দেও না তুমিতাইন? আমার ভয়েস দি যখন ভিডিও করো, তে আমারে তো লাইকস দিতায় না নি? খালাম্মা অকল, আপনারারে কইরাম, যেরা আপনারার ফুয়াইন্তরে বিয়া দেওয়ার লাগি সুন্দরী বউ, শিক্ষিত বউ, বালা বউ তুকাইন, ফায়দা কিতা? বেটাইন্তে তো বিয়ার পরেও তারার বালা লাগে অন্যর বউ। আমার কয়জন ফ্রেন্ড অকল আছইন, তাইন তাইন সব সময় কইবা, "আমার পিছে বউত ফুয়াইন ঘুরে।" হুনতে হুনতে গুসা উঠি গেছে। এদিনকু কইছি, "হুন গো মাই, তোর পিছে তো বউত ফুয়াইন ঘুরে, ইতা ফুয়াইন্তে আরো বউত ফুরিন তোর পিছে ঘুরে। এমন একটা ধর যেটা তোরেউ খালি বালা পায়।" ও দিবানিশি অন্তরে তোমার ছবি আঁকি। যাইও না, তুমি চইলা যাইও না, আমায় দিয়া ফাঁকি। লাল বেনারসি শাড়ি পরে যাবে আমায় ছাড়ি, আর কোনো দিনই দেখব না তোমাকে। মনে রেখো।